แม่ยายค่ำแลงมา มาแล้ว หาเฮ็ดแลงกินแลง ข้อยสิอัน เพราะว่าข้อยสิเฮ็ดอันนี้แม่ยาย นึ่งผัก ผักหญ้ามาให้ซั่นเด้ ผักกาดผักหยังบุ จักผักหยังนั่นล่ะ ข้อยสินึ่ง มื้อเช้านี่ข้อยไปแล้วรูดคนละเคิ่งมา ข้อยได้อันนั้นแม่ยาย ข้อยได้อันปลาทูมันมาสองโตซั่นเด้ ว่าสินึ่งผักตำแจ่วซั่นเด้ยาย ความว่านั่น นึ่งผักตำแจ่วซั่นเด้ เดี๋ยวรอนึ่งผักเสร็จข้อยก็สิปิ้งปลาทูมันซั่นเด้ นึ่งแล้วก็ตำแจ่วแซ่บๆ มื้อแลง ยาย ข้อยนึ่งผักเสร็จแล้ว ข้อยเลยมาปิ้งปลาทูมันต่อ ปลาทูเค็ม ข้อยจับ ข้อยชิมเบิ่งหั่น เค็มเค็มยาย แต่ก็เป็นตาแซ่บ ข้อยบ่ได้นึ่งข้าวเหนียวแม่ยาย ข้อยนึ่งข้าวเจ้า เบิ่งยาย ผักทีแรกใส่เต็มหม้อ บัดทีนี้พอสุกแล้ว บุ้ย เหลือแอดเลียดยาย ข้อยไอก็เบิดเลย ก็สิประมาณนี้ล่ะยาย กับข้าวมื้อนี้ก็นึ่งผัก ปิ้งปลาทู ตำแจ่ว ส่ำนี้ล่ะ